ও মামু, চারিদিকে খালি ওয়াও ওয়াও না? Wow, wow. না, প্যাক ভালো কোন? সব এক লগে দাও। নাও। মালটা কড়া হইছে রে। কি জল ঢাললু তুই রে? ধুর, হলে কি প্যাক বানাই দিচ্ছে? এই দেখো, কেমন করে প্যাক বানায়। মাল ঢাল, মাল ঢাল তুই। দাঁড়াও। এখন তো খালি হয়েছে গ্লাসর ঢালি খাওয়া। এবার হবে সব খালি অটো প্যাক। কি গ্লাস ঢালি খাওয়া? তুই করছিস কি রে? ধর, তুই পাওয়ার না, যা, যা। মজা না? হ্যাঁ, মজা আছে, বহুত মজা। এই, কি হলো তোর রে? হ্যাঁ? মোর নেশা হইছে রে। ভাগ্নে, দেখছো, চারিদিকে শুধু wow, wow, wow. Wow, wow লাগছে চারিদিকে। ঠিক, ঠিক, ঠিক। চারিদিকে শুধু wow, wow, wow লাগছে। এ উজ্জ্বল, দুই প্যাক করি তো মাল মারলুম, আর এক প্যাক করি মারো। উজ্জ্বল, তুই তোর বিয়ানিক ফোন কর, মুই মোর বিয়ানিক ফোন করং। আসুক, খেলা হবে। ঠিক, ঠিক, এটা মেনে নিতে হবে। কিন্তু তোরও তো বিয়ানি আছে, তুইও ফোন লাগাও, তোর বিয়ানিও আসুক। ঠিক আছে, মোর বিয়ানি মুই ফোন করং, তুই তোর বিয়ানি ফোন করি আন। ঠিক আছে, তুই এলাই ফোন কর, আর ফোন করি মোবাইলটা মোক দিবু, আমার রিচার্জ নাই। ও যাক, সজিছে আর প্যাক। দূর শালা, চুপ। এই শালা দুটোর নাই বিয়ানি, আর আমার এক প্যাক। ঠিক, ঠিক, ঠিক। ধুর শালা। চুপ, চুপ। চুপ। শালা, তোরও নাই বিয়ানি, আর তুই বলবি ঠিক, ঠিক কর। হ্যাঁ, এরও তো নাই বিয়ানি। তোমার দুইটা মাল হয়ে শালা খাও শুধু। হ্যাঁ, বিশ্ব, এলাই তোর বিয়ানি ফোন লাগাও। উজ্জ্বল, এই যে মোর বিয়ানি মুই ফোন লাগাইছং। হ্যালো, বিয়ানি, কোটে আছেন তোমরা? এই ওয়াল ঘেরা যে মাঠটা আছে, ওটা না তোমরা আসো। ঠিক আছে। এই বিশ্ব, এই রানা লাগাও এলাই। হয়ে যাক, হয়ে যাক, হয়ে যাক, হয়ে যাক। এই শালা, পড়ছে তো, তোলো, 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 তোলো। ওই দেখ, বিয়ে কর কেন, এমন করে লাগছে মাটির থাকিয়ে। ভাবি, এই তোমরা এখানে মাটির থাকি অঙ্করে ধরছেন। হ্যাঁ, বিয়ানি এসছে। আমার বিয়ানি এসছে রে, আমি রং লাগাম। দূর শালা, কার বিয়ানি না? মোর বিয়ানি। ও মোর ভুল হইছে, তোমারে তো বিয়ানি। আর মুই? মুই কি হ্যাঁ, লাগাম আমরা না? দুজনে যাবো। ওই শালা দুজনে বিয়ানি, আর মোর বিয়ানি এসছে। না, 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 আমরা। বিয়ানি অল্প করে রং লাগান, অল্প, অল্প। আরে বিয়ানি অল্প করে। বিয়ানি, চলো, আমরা নাচি। চলো, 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 চলো। এই শালার সঙ্গে ঠিক আছে, কিন্তু বিয়ানির বগলত যেয়ে কেমন আসবেন না। ফাঁকে ফাঁকে। ফাঁকে ফাঁকে, ফাঁকে ফাঁকে নাচবেন, ফাঁকে ফাঁকে। কি করে? ছোট থেকে বড় হইলাম একসাথে, এলা তোমরা বিয়ানিক পেয়ে আমাক ভুলি গেলেন। ঠিক আছে, শালার ঘর তোমরা নাচো, আমরা ফাঁকতে নাচবো, আমরা কি করবো এলা? আয় ভাই, আমরা ফাঁকত নাচবো। Oh, no, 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 no.